ఆ రోజు వర్షం కురుస్తోంది. మబ్బులు నీలిరంగులో మసకబారిపోయాయి. చల్లటి గాలి, తడివాసన, వర్షపు చినుకులు, చుట్టూ ఉన్న ప్రతి వస్తువు ఒక తీయని మత్తులో ఉంది. ఆమె అతడు ఇద్దరూ నది ఒడ్డున ఉన్న పాత గదికి చేరారు. వర్షం ముసురుగా కురుస్తోంది. మాటలు అవసరం లేని మౌనమే మధ్యలో ఉంది. ఆమె అతడి వైపు చూస్తూ చిన్నగా నవ్వింది. ఎప్పుడు నువ్వు దగ్గరే ఉన్నావు, కాని నేను తాకే దూరంలో నీవు ఎప్పుడూ లేవు. అతడు మెల్లగా నెమ్మదిగా ఆమెను దగ్గరికి లాగాడు. మౌనంగా ఆమె చెవిలో చెప్పాడు, ఈసారి దూరం లేదు. ఆమె తడిపోతున్న శరీరం అతడి చేతుల్లోకి జారింది. చేతి వేలు మెల్లగా ఆమె నడుమును తాకాయి. ఆ తాకడం ఒక్కసారిగా ఆమె గుండె వేగాన్ని పెంచింది. చినుకులు వేగంగా ఆమె దుస్తులపై తడి చింతన కలిగించాయి. అతడు మెల్లగా ఆమె భుజాలపై ముద్దులు పెట్టడం మొదలుపెట్టాడు. మొదటి ముద్దు చిన్నది, రెండవది కొంచెం లోతుగా, మూడవది గుండె వేగాన్ని పెంచేలా. ఆమె కళ్ళు మూసుకుంది. తన శ్వాస అతడిని మరింత దగ్గరగా లాక్కొంది. ఆమె దుస్తులు వర్షపు చలిలో అతుక్కుని ఉన్నగా అతడు మెల్లగా తన చేతులతో ఆమెను తడిపిస్తూ నెమ్మదిగా దుస్తులను తొలగించసాగాడు. ప్రతి దుస్త్రం మెల్లగా అతడి చేతుల మధ్య జారిపోవడం ఆమెకు మత్తుగా అనిపించింది. ఆమె చేతులు అతడి మెడ చుట్టూ మరింత బలంగా చుట్టుకున్నాయి. ఆమె పెదవులు అతడి మెడపై తడిగా జారుతున్నాయి. నిన్ను కలవడానికి ఎంతకాలం ఎదురు చూశానో తెలుసా అని ఆమె మెల్లగా చెప్పింది. అతడు ఆమెను తన గుండెలో మరింత బలంగా అల్లుకున్నాడు. ఇప్పటినుంచి నీ దూరం నా జీవితం నుండి లేదు అని మృదువుగా చెప్పాడు. ఆ ముద్దులు, ఆ స్పర్శలు ఒక్కో దశలో ఒక్కో ఊపిరిని సంతకం చేశాయి. ఆమె శరీరానికి అతడి వేడి నెమ్మదిగా జారుతూ వ్రేళ్ల మధ్యలో మృదువైన ప్రయాణాన్ని సాగిస్తూ తడినిచ్చే గాలి సాక్షిగా ఆమెను గట్టిగా తన ఒడిలోకి లాక్కొని నెమ్మదిగా నేలపై పడుకోబెట్టాడు. వర్షపు చినుకులు గడియారంలా క్రమంగా పడుతుండగా వారి శ్వాసలు రాగాల్లా ఉరుకుతున్నాయి. ఆ ముద్దులు కేవలం పెదవులపై మాత్రమే కాకుండా మెడ, భుజాలు, నడుము, తడిపోతున్న తొడలపైకి మెల్లగా జారుతున్నాయి. ప్రతి స్పర్శ, ప్రతి ముద్దు ఆమెను మరింత మత్తులోకి తీసుకుపోతుంది. ఆమె చేతులు అతడి వెనకను గట్టిగా పట్టుకుని తనను పూర్తిగా అతడి ఒడిలో కలిపేస్తుంది. నీ శ్వాస, నీ వేడి నా శరీరాన్ని నిండిపోతుంది ఆమె మెల్లగా తీయగా చెప్పింది. అతడు తన చేతులను మెల్లగా ఆమె వెనక నుండి నడిపిస్తూ మృదువుగా ఆమె శరీరాన్ని తన ఉష్ణతతో కప్పేస్తున్నాడు. ప్రతి క్షణం మరింత నెమ్మదిగా, మరింత లోతుగా సాగుతుంది. వాతావరణం మొత్తం తడి గాఢతను గుర్తు చేస్తోంది. ఆ కలయిక, ఆమెను ప్రేమ, ఆ నెమ్మదిగా చేరుకోవడం, ఇది శారీరకమైన దానికన్నా చాలా డీప్. వారి శరీరాలు, వారి హృదయాలు, వారి శ్వాసలు అన్నీ ఒక్కటయ్యాయి. ఆ వర్షపు సాక్షిగా, ముద్దుల మౌనంతో, స్పర్శల మత్తుతో వారు మరింత లోతుగా కలిసిపోయారు. ఆ వర్షం ఆగినా వారి ప్రేమ వర్షం ఆగలేదు. వర్షం సాక్షిగా వారి శ్వాసలు ఒకదానిలో ఒకటి కలిసిపోతున్నాయి. బయట చలిగా ఉన్నా లోపల వారు ఒకరినొకరు తాకే ప్రతి క్షణం వేడిగా మారుతోంది. ఆమె తన శరీరాన్ని అతడి చేతుల్లో పూర్తిగా వదిలేసింది. ఆమెకు అతడి ఒక్కో ముద్దు, ఒక్కో స్పర్శ గుండె వేగాన్ని పెంచుతున్నట్లు అనిపిస్తోంది. తన వేళ్లతో మెల్లగా అతడి వెనకను స్పృశిస్తూ అతడిని మరింత దగ్గరగా లాక్కుంటోంది. అతడు ఆమె గుండె దరపోతను చెవిలో వినిపించుకునేంతగా దగ్గరగా ఉన్నాడు. నీ శ్వాస నా మీద జాడమే నాకు ఇప్పుడు జీవితం ఆమె మెల్లగా అనుకుంది. అతడు మెల్లగా తన పెదవులతో ఆమె మెడపై ముద్దులు పెట్టాడు. ఆ ముద్దులు నెమ్మదిగా కిందికి జారుతూ ఆమె నడుంపై, తొడలపై మత్తుగా సాగేలా సాగుతున్నాయి. అతడి శ్వాస ఆమె శరీరంపై మెల్లగా తాకుతున్న ప్రతి క్షణం ఆమె శరీరం తడిపోతుంది. ఆమె ఊపిరి అతడి ఊపిరిలో మునిగిపోతుంది. ప్రతి దుస్త్రం మెల్లగా జారిపోతుంది. అతడు తొలగిస్తున్న పద్ధతి వేగంగా కాదు, ప్రతి అంగుళాన్ని మెల్లగా, ప్రేమగా, తీయగా, సుట్గా తాకుతూ నెమ్మదిగా ఆమె శరీరాన్ని ఆస్వాదిస్తున్నాడు. ఆమె ముద్దులు అతడి ఛాతీపై, మెడపై మెల్లగా ఒళ్ళ అంతా పరిస్తున్నాయి. వారిద్దరి మధ్య మిగిలిన దూరం అంతా తడి శ్వాసలతో నిండిపోయింది. వారు అతి మెల్లగా ఒకరి దేహాన్ని మరొకరు పూర్తిగా కలిపారు. శరీరాలను కలిపే ప్రతి క్షణం నెమ్మదిగా సాగుతుంది. ప్రమాదించకుండా, తడిగా, మత్తుగా, ప్రేమతో, నెమ్మదిగా. ఆ వేడి ఉష్ణత వారి శ్వాసలను ఊరకలెత్తిస్తుంది. ఆమె అతడిని తనలో పూర్తిగా ఆలింగనం చేసుకుంది. ఇది కల కాదు కదా, ఆమె చెవిలో మెల్లగా అడిగింది. ఇది మన తడి నిజం. అతడు ముసురుగా నవ్వాడు. వారి కలయిక ఒక్క క్షణం కాదు, నెమ్మదిగా సాగుతుంది. శరీరాలకు మాత్రమే కాదు,
హృదయాలకు తాకే ఉష్ణత, ఆ తడి శ్వాసలు, ఆ నెమ్మదిగా ఉప్పొంగే హృదయ స్పందనలు, ప్రతి ముద్దు, ప్రతి తాకిడి వారిద్దరి జీవితాన్ని మార్చేశాయి. ఒక్కసారి కూడా త్వరపడలేదు. ప్రతి క్షణాన్ని ఆస్వాదించారు. ప్రతి స్పర్శను జీవితపు చివరి తాకిడి అని అనుభవించారు. వర్షం చినుకులు అంతగా వినిపించటం లేదు. వారి శ్వాసలే ఇప్పుడు ఆ గదిలో ఉన్న స్వరాలు. ఆ కలయిక శారీరకమైనది కాదు, అది ప్రేమతో, అంతరంగికతతో నిండినది. చివరగా వారు ఇద్దరూ ఒకరి ఛాతిపై మరొకరు తలవాల్చి మౌనంగా ఉండిపోయారు. ఆమె మెల్లగా నవ్వింది. ఇంకా ఎన్నో వర్షాలు మనకోసం కురిసేవి. నువ్వే నా వర్షం, అతడు మెల్లగా జవాబిచ్చాడు. వారి చేతులు కలుపుకొని తడి ఓళ్లతో, ప్రేమతో జీవితాన్ని కొనసాగించారు. ఆ గదిలో మౌనం మాత్రమే ఉంది. అతడు ఆమెను తన గుండెలో మరింత బలంగా అల్లుకున్నాడు. ఆమె అతడి ఛాతీపై తలవాల్చి తన ఊపిరిని అతడి చర్మంపై జార్చింది. ఇప్పుడే మొదలు పెట్టాం, ఇంకా ఆగాలని అనిపించడం లేదు. ఆమె నెమ్మదిగా అతడి చెవిలో మురిపెంగా ముత్తు వేసింది. అతడు నవ్వుతూ, ఇది మన వర్షపు తొలి సంధ్య, మిగిలినవి మన జీవితకాలం అని మెల్లగా సమాధానమిచ్చాడు. ఆమె తన నికార్సైన వేళ్లతో అతడి మెడపై వలయాలు గీయడం మొదలుపెట్టింది. అతడు మౌనంగా ఆమె చేతుల మధ్య తన శరీరాన్ని పూర్తిగా వదిలేశాడు. ప్రతి తాకిడి మెల్లగా, ప్రతి ముద్దు నెమ్మదిగా, ప్రతి స్పర్శ ప్రేమతో. ఆమె తన పెదవులతో అతడి ఛాతీపై చిన్న ముద్దు పెట్టింది. అక్కడే ఆ ముద్దును నెమ్మదిగా చుట్టూ పెంచింది. మెల్లగా తన నొర చేత అతడి ముద్దును చిన్న చిన్న ఒత్తిడులతో సేపుంచింది. అతడు తల నెమ్మదిగా పైకెత్తి ఆమెను చూస్తూ చేతులు ఆమె వెనుక నుంచి మెత్తగా జార్చాడు. ఆమె శరీరాన్ని తన చేతుల మధ్య పూర్తిగా ఒత్తి తన ఉష్ణతను ఆనుకు అందించాడు. అతడి తడిబడిన శ్వాస ఆమె శరీరాన్ని ఒక్కొక్క చోట మత్తుగా తాకుతున్నది. అతడి పెదవులు ఆమె మెడమీద నెమ్మదిగా జారుతూ మెల్లగా ఆమె చెవిలోకి చేరాయి. ఆ స్పర్శ ఆమె శరీరాన్ని మరింత నిగూఢమైన స్పందనలతో నింపుతోంది. నీ శ్వాస, నీ వేడి నా చలిని మింగేస్తోంది. ఆమె మెల్లగా అతడి చెవిలో అనిపించింది. అతడు మెల్లగా తన ముద్దుతో ఆమె మెడను తడిపిస్తూ తన చేతులతో ఆమె వెనకను సున్నితంగా నలిపాడు. ఆమె గుండె వేగంగా కొట్టుకుంటోంది. ఆ తడిలో తన దేహాన్ని పూర్తిగా అతడి చెంత అప్పగించింది. మెల్లగా అతడు తన వేళ్లతో ఆమె పొత్తి కడుపుని నెమ్మదిగా ఊడుస్తూ పైకి తీసుకెళ్లాడు. ఆ స్పర్శ ఆమె ఊపిరిని ఆపేసింది. ఆమె నెమ్మదిగా శ్వాస తీసుకుంటూ అతడిని మరింత దగ్గరకు లాగింది. ఇలా నెమ్మదిగా, ఇలా మత్తుగా, ఇలా ప్రేమగా. ఆమె తన లోపల అనుకుంది, ఆత్మల కలయికకు స్పర్శే ఓ పూజ మంట, శరీర భాషే మౌన సంగీతం. అతడి శ్వాస ఆమె తొడలపైకి జారుతూ మెల్లగా తన పెదవులతో తడిపించాడు. ప్రతి స్పర్శ నెమ్మదిగా కానీ లోతుగా. అతడి వేళ్ల స్పర్శ ఆమె నడుము నుండి పైకి ప్రయాణిస్తూ ఆమె ఒళ్ళు మెల్లగా వణికేలా చేసింది. ఆమె మెల్లగా అతడిని తన మీద పూర్తిగా లాగుకుంది. ఇంకా దగ్గరగా, ఇంకా లోతుగా అని ఆమె మెల్లగా గుండెలో కోరుకుంది. అతడు మెల్లగా, ప్రేమగా, మత్తుగా తడి వేళ్లతో ఆమె శరీరాన్ని చదివినట్లు తాకాడు. ఆమె శ్వాస వేగంగా మారింది. శరీరం అతడి వేడి శ్వాస కోసం దాహించిపోయింది. ఈ కలయిక త్వరపడి కాకుండా ప్రతి క్షణాన్ని పూజించడంతో సాగుతుంది. ప్రతి ముద్దు, ప్రతి ఊపిరి, ప్రతి శ్వాస ఆమెను మరింత మత్తులోకి తీసుకుపోయింది. ఆ తడి శ్వాస, ఆ నెమ్మదిగా జారే స్పర్శ ఆమెను తన లోతుల వరకు తాకింది. అతడి ఉష్ణత తనలో పూర్తిగా నిండిపోతున్నా ఆమె ఇంకా తనను మరింత దగ్గరగా లాక్కుంటోంది. ఈ ప్రయాణం ఎప్పటికీ ఆగకూడదు. ఆమె తన లోపల నిద్రించని కోరికగా అనుకుంది. ఆ కలయికకు భాష అవసరం లేదు. ప్రతి తాకిడే ప్రేమస్వరం. ఆ గదిలో వర్షపు శబ్దం ఇప్పుడు దూరంగా వినిపిస్తోంది. ప్రస్తుతం వినిపిస్తున్నవి ఆమె శ్వాస, అతడి హృదయధ్వని, ఒక్కరి శరీరంలో మరొకరి వేడి. మౌనం వారిని మరింత దగ్గరగా లాగుతుంది. శ్వాసలు మెల్లగా కలుస్తున్నాయి. చర్మానికి చర్మం తగిలే ప్రతి క్షణం తడి మత్తులో నిమగ్నమవుతోంది. అతడు తన వేళ్లతో ఆమె వెనుక భాగాన్ని మెల్లగా అల్లుకుంటూ తన స్పర్శను నెమ్మదిగా నడిపించాడు. ఆమె నెమ్మదిగా గాఢంగా ఊపిరి తీసుకుంది. అతడి శ్వాస తన చర్మాన్ని తడిపిస్తూ ఇంకా దగ్గర కావాలి అని కోరుకుంటోంది. ఆ ముద్దు తొలిసారి ఆమె పెదవులపై మెల్లగా, ఆ స్పర్శ మొదట ఆమె మెడపై మృదువుగా, ఆ ఉష్ణత నెమ్మదిగా ఆమె నడుముని తాకుతూ ప్రతిక్షణం ఒక్కొక్క శ్వాస నెమ్మదిగా, లోతుగా, సజీవంగా. ఆమె చేతులు అతడి వెనుకను మరింత బలంగా పట్టుకున్నాయి. తన ఒడిలో అతడిని మరింత లోతుగా లాగింది. ఇలా మెల్లగా, ఇంకా మెల్లగా ఆమె తన లోపల అనుకుంది,
అతడు నెమ్మదిగా తన దేహాన్ని ఆమె దేహానికి కలిపాడు. తడి శరీరాల మధ్య ఉష్ణత బలంగా విరజిల్లుతోంది. వారు తొందరపడటం లేదు. ప్రతి క్షణం నెమ్మదిగా సాగుతోంది. ప్రతి కలయిక నెమ్మదిగా లోతుకు వెళ్తోంది. ఆమె గుండె వేగం పెరిగిపోతోంది. అతడి స్పర్శలు ఆమె శరీరాన్ని అంతులేని మత్తులోకి తీసుకుపోతున్నాయి. ఇంకా ఆగకు. ఆమె తన లోపల గట్టిగా కోరుకుంటుంది. ఆత్మల కలయిక, శరీరాల కలయిక, శ్వాసల కలయిక, హృదయాల కలయిక అన్నీ ఒకేసారి నెమ్మదిగా సాగుతున్నాయి. అతడి ముద్దు ఆమె మోకాలిపై మెల్లగా పైకి సాగుతోంది. ఆమె తన శరీరాన్ని పూర్తిగా అతడి ఉష్ణతలో అల్లుకుంది. ప్రతి సంచలనం నెమ్మదిగా, ప్రేమగా, మరింత లోతుగా. వారు మాట్లాడటం లేదు. ప్రతి శ్వాస ఇప్పుడు వారి సంభాషణ. ఆమె తన నోటి గదిలో అతడి ముద్దును నిలిపి మెల్లగా తన పెదవులతో అతడిని మరింత లోతుగా తడిపించింది. ఆ కలయిక ఒక భావోద్వేగ సునామిలా ఆమెను పూర్తిగా ముంచెత్తుతోంది. ఆ శరీర స్పర్శ, ఒక్కొక్క తాకిడి ఆమె హృదయాన్ని ఉరుకులు పరుగులు పెట్టిస్తుంది. అతడి ఉష్ణత మెల్లగా ఆమె లోపల నింపుతోంది. ఆమె తన శరీరాన్ని పూర్తిగా అతడి ఓడిలో విలీనమయ్యేలా కలిపింది. ఆ నెమ్మదిగా సాగే కలయిక ఒక శ్వాస, ఇంకొక శ్వాస, ఒక్కొక్కడిగా, సజీవంగా. ఇంకా ఆమె నెమ్మదిగా తీయగా అనుకుంది. అతడు మరింత మెల్లగా ఆమె చేతులను తనలో బిగించి తన శరీరాన్ని మరింత లోతుగా కలిపాడు. వారు శరీరాలను నెమ్మదిగా, చాలా ప్రేమగా కలిపారు. ఈ ప్రయాణం త్వరపడలేదు. ప్రతి ముద్దు, ప్రతి శ్వాస, ప్రతి తాకిడి నెమ్మదిగా సాగింది. ప్రతి క్షణం అనుభూతి, ప్రతి క్షణం మత్తు, ప్రతి క్షణం ప్రేమ. వారు ఆ శరీర సంధానంలో ఎన్నిసార్లు కలిసి మెల్లగా మునిగారు. తన దేహాన్ని పూర్తిగా అతడి ఉష్ణతలో ముంచిన ఆమె, ఇదే నా నిజమైన తడి కలయిక అని మౌనంగా అనుకుంది. వారు కలిసి నిద్రించినప్పుడు వర్షం ఇంకా తడిగా బయట కురుస్తూనే ఉంది. ఆ కలయిక ఒక రాత్రి కాదు, ఆ కలయిక ఒక జీవితం. అతడు మెల్లగా ఆమె చెవిలో ముద్దు పెట్టి చెప్పాడు, ఇప్పుడే మొదలైంది. వారు నిదానంగా ఒకరి శరీరంలో మరొకరి శ్వాసను కలిపిన తర్వాత గది అంతా ఒక తడి మౌనంతో నిండిపోయింది. వర్షం బయట ఇంకా నెమ్మదిగా పడుతోంది. ఆమె అతడి ఛాతీపై తల వాల్చి తన శరీరాన్ని అతడిలో పూర్తిగా కలిపింది. చర్మానికి చర్మం తగిలేవేడి. ఒక్కరి ఊపిరిలో మరొకరి శ్వాస. అది ప్రేమ యొక్క అంతిమ నెమ్మది అయిన స్పర్శ. అతడు మెల్లగా తన వేళ్లతో ఆమె వెంట్రుకల్లో నెమ్మదిగా ఆడిస్తున్నాడు. ఆ స్పర్శలో తొందర లేదు. ప్రతి క్షణాన్ని తీయగా ఉంచే నెమ్మదిగా తాకుడే ఉంది. నువ్వు ఎలా ఉన్నావు? అతడు మెల్లగా అడిగాడు. ఆమె ముసురుగా నవ్వింది. నీ లోపల దాచుకున్న ప్రేమను అలా మెల్లగా బయటకు తీసినప్పుడు నాకు తెలిసింది, ఇది నా స్థానం. ఆ మాట విన్న అతడు మరింత బలంగా ఆమెను ఆలింగనం చేసుకున్నాడు. ఆమె శరీరాన్ని తన మీద మరింత గట్టిగా ఉంచాడు. ఆ కలయిక ఆగింది, కాని ప్రేమ మాత్రం ఇంకా శరీరాల్లో పాకుతోంది. ఆమె అతడి ఉష్ణ శ్వాసను తన ఛాతీపై సుడులు వేసేలా ఆస్వాదిస్తూ తన వేళ్లతో అతడి పెదవులపై నెమ్మదిగా స్పర్శించింది. ఈ వర్షం ఎన్నాళ్ళు గుర్తుండిపోతుందో తెలుసా? ఆమె మెల్లగా అడిగింది. ఎప్పటికీ. అతడు మౌనంగా ఆమె చెవిలో ముద్దు పెట్టి నెమ్మదిగా సమాధానం ఇచ్చాడు. ఆమె తన చేతితో అతడి గుండెని తడిపిస్తూ నెమ్మదిగా తన ఉరుసును అతడి వెనక ఉంచింది. తన శరీరాన్ని మత్తుగా అతడి ఒడిలో చేర్చుకుంది. తన ఒళ్ళు మొత్తం అతడి శరీరాన్ని తాకిస్తూ చెమట, తడి మిశ్రమంలో ఇద్దరూ కలిసి తడి కలయికను పూర్తి చేశారు. ఆ చల్లో తన శరీరానికి అతడి ఉష్ణతనే కప్పు. ఆ వర్షంలో తన మౌనానికి అతడి శ్వాసే ఆలింగనం. ఇప్పటికీ నువ్వు నాపై ఉండిపోవాలని ఉంది. ఆమె మెల్లగా తీయగా అనుకుంది. అవును, నీ మీదే ఉండిపోతా. అతడు మెల్లగా సమాధానమిచ్చాడు. ప్రతి చిన్న చిన్న తాకిడి, అతడి చేతుల్లో ఆమె శరీరంపై ప్రతి చిన్న చిన్న ముద్దు, ఆమె మెడపై, అతడి పెదవులపై ప్రతి తడి శ్వాస, ఆమె ఛాతీపై, అతడి మోంపై. ఇది త్వరపడే శారీరకత కాదు, ఇది ఆత్మల మధ్య నెమ్మదిగా సాగే ప్రేమ ప్రయాణం. అతడు మెల్లగా ఆమె నుదిటిపై ముద్దు పెట్టి తన ఉష్ణతను ఆమె శరీరంలో నింపాడు. ఆమె అతడిని తన మీద బిగించి తడి వేడిగా ఉన్న శరీరాన్ని మరింత గట్టిగా తనల్లో కలుపుకుంది. అది ఒక అంతులేని మౌన సంభాషణ. ఒక్కరి ఊపిరిని మరొకరు పంచుకుంటూ వర్షపు చల్లని సాక్షిగా వారు ప్రేమను అసలైన భావనగా ఆస్వాదించారు.